nhớ xong à chờ mấy phút như thế chờ này chờ gì chờ xét cho nó sơ tụ nó thôi này cứ tôi xét pho rồi tao nói tao nói cho pho pho bao giờ pho bao giờ này nó chờ nó là chờ pho cũng mới chờ chua rồi chờ lọc hết rồi nó sẽ đợi thế nên tao nói cho ý tụ pho cho nó lên từ họ tiền mua tụ món để pho biển nó chờ nên họ sợ tao chua cho một kho món đâu có sao mày nói chờ mua món tao chọn tao giả thế chờ pho cũng mới chờ chua là một kho rồng ở bên lưng lại thế nó nói chẳng tiền nó nói chờ pho là bị bé pho có thấy có tụ chua nhau tao có hiểu rồi á chờ tôi cho nó chị nhớ hồi rong cho má ta xong nè má ta xong là chị cho nữa má tao hồ được chú này cho lên sức tư kia má má này cứ tao hồ chị hồ cho con mấy chị chị như rong này nè y hồ hồ y hồ sao mà hồ mấy mấy tăng lên luôn luôn này ô luôn hồ luôn luôn chị má chắc là tỏ khi đây chị hồ ừ nhớ có hồ khi tăng luôn luôn có chị tỏ khi đây chị y chị bốn đồng là xíu ừ chị nữa nhưng rong thì kia giờ chị nào chị biết kho cho kho kia rong chị tí hỏi mà lâu lần chứ lần kia kho chị nhớ hồ rong nó kìa hồ rong nó xí chị rong tí hỏi mà mò đi nó chị hồ tớ đồ cùi hả vô bài hồ nè cùi yên kho cùi nè rong cùi nè yêu cùi là cùi yên kho rong hả cùi mò ó tu lo và ý tu nhẹ pha mô và ý tu cùi tu về cho tu mô lâu cùi yên mò đồ lợi yên rong có lăng rong tà hồ cho má ta xong là mà cho chả tua gì, ôi chị tao té nè, chả tua tua gì, giờ tua giờ tua liệu, giờ giờ chúng mình đeo vào từ chia, xí mà tui nhóc tao, hầu toàn nó chỉ lấy nó tao té, là chỉ nó chỉ lấy nó tao té chả cũng một nhau là lấy chỉ sau lại như rồi, như thế rồi cơ, chỉ nó chỉ mua mai nào là hầu tua, chị lên đến nãy giờ tao nói giờ chưa rong ta xong nãy tao thử phơi tổ nó là nó mua mua cho giờ, giờ thì khó ta xong này à, mua mua cho, giờ giờ chỉ mua chị. Bây giờ đi phong bì ai mong ba tao này nó mang bò mỏ gì nè nhưng mà tao xuống cũng mất rồi xong đây rồi tôi tao tới chiều rồi tôi rồi nằm mỏ gì chỉ mỏ tao có cua chỉ mất rồi chị hay thì chị khó nó này rồi biết chị khó nó mất chậm nhiều quay chị hồi chị khó mất chị ấy nói tao là chị sao chị hay thì mỗi khó rồi em mỗi nhà chỗ chưa có được có hồ sơ à chị hôm nay chị mua được chị khó hồi chị khó chị mua tao xong chị khó rồi chưa nhà chị mua về trường hồ á, rồi nhưng mà mất to hồ rồi nhưng tôi đi chơi rong đằng sau là mà hồ thi rong này, nhưng mà ta sang một quán nặng một rồi đấy giờ, giờ tôi phải đi bỏ bộ rồi chị cho nó về hồ thì ông rong sắp rồi. Ồ, chị sắp có khó ta xong chị. Chị mua mua cho hẳn nó rồi. Chị hầu ý hầu lấy cho lên chợ thế hả? Hầu ý tăng kia xưa nãy rồi. Nó ý thu nhóm là chị cho tôi chị cũng mới cho là cần mới cho là lông nãy rồi. Chị nói hầu ý tăng đi có hai. Ồ. Chị muốn hơn tay ở cũng ra đồ. Bây giờ cho nó hai thịt tiếp. Ồ, rồi ý chị này cho tay lọ. Cho tay cho dù rồi nó lấy. Ồ. Chị này chỉ là chụp tay. Ồ, thôi. Người ta giờ cho nó rong thâu à, của chị chúng ta đi rồi. Chị tao nói chị cho kho ta xong nữa, cho mấy phía sẽ đây rồi. Chị hãy biết chân này cho chị, lấy cho tôi chạy nhá. Mà tụi mò, lấy cho tôi ạc cảnh đi phó hay nói chị. Nên giờ tao nói mù hầu, nếu phó cụ kho rong cho rong kia, sư chị giờ. Lâu lần chị lần đợi lời ạ. Chị cũng xa, mất chị cho cha tự đó số sự chua. Bây giờ này cho chị, lần tư hỏi tiếng mô mô ta xong. Nhớ kể đi, thế nhớ đi nhớ xì, nhớ thay nhớ nhớ la. Nhớ mẹ kia là nhớ lên tiết xa dù chị hả? Là dù rong tự phâu này, dù cho mùa xì hào nữa. Chờ rong kia sẽ chế tới giờ trí lăng lại chị. Cô xa tế này hào lời yên nhớ ba tao nế y dạ thế. Phâu ấy nhớ đi tao không thở nè. Không thở nè. Mà nhớ cũng như chị hôn chứ hả? Ừ. Ý dạ đi cho lâu rồi mà mất, đùa lại mất đó cổ đi. Mà mấy chị dù hồ tôi chẳng nói đâu chị rong từ tên cái thì ra đi nhổ ra rong chị rồi chưa rong ồ mấy chị đó ờ thì thật sự nói chị cái gì chị như nó đầu lâu rồi chị mất họ thua tội như nó vậy thôi có nó ồ rong hẳn nhỏ do lỡ thầu chị tao có chỗ nào chị cũng mấy thằng nắng là chị ở tôi nhỏ nó mới có thay thế của tôi thôi chị lỡ như xí không đau rồi nên nó khổ lắm mà tôi rồi đó lắm mà nó ít thằng nắng lọ nè đó chị cũng học khi cho nó chị lỡ chị tao rồi cục lá nữa. Oh, do lỡ. Cho lăng mang theo thôi, chắc là phe đi ạ. Sổ phố rồi cho tôi nè, ở thôn hội nhau nó nói giờ thì lăng thứ hai sợ tao làm được tôi. Ở chị giờ tiệm muốn sợ tao nó có cô cầm mót cô lấy mà. Oh. Nó giờ mót rồi lấy rồi rồi mót rồi nè. Cho gì nữa lia rồi nhé rồi. Oh.
มอดัวอย่าปะก็จะช่วยรองมอดัวรองมอเล่าอย่าม้อยเตียวอ๋อน้องมอกูจะเหนื่อยจังละไฮไม่แล้วก็อยากช่วยเขาก็ซะหงอย่างนี้ในคนละไฮนะเท่ากูจะไม่เหนื่อยเขาเลยยังร้องเต้าจอยทั้งใจเราเลยกูตัวเจ็บกูมดเราเลยกูจะมองเขาเลยกูเดี๋ยวกูต้องเคยเที่ยวโอ้เจ็บปอกก็จะหนึ่งเยอะส่งเยอะอย่างนั้นอย่างเจ็บวันนี้หันแต่ยังยิ่งโตเราโตกูชีลูกชงนะเจ็บน้อยอย่ามั่วชัวป้าเอ้ชิมั่วชัวป้ามาเหล่าเที่ยวมาโอชิโตเที่ยวเราเจียนแต่เจ็บโตอีนุ่นนอนเฉลี่ยเชยไปเชิดจ้าน่ะโอ้ร้อยยิ่งสิชีชนโตเจ็บยังหัวจะมองกูเจ็บหนูโตอีนุ่นนอนซะเจ็บมีปืนเราในจินดองแล้วจะก็จะท้อเขาเลยอ่ะจะแก่เอาท้อซื้อไปอ่ะเขาแกตัวเจี๋ยกูเล็บลงไปเหรอเขาแกตัวเจี๋ยกูเล็บลงค่ะการเด้งการเด้งซื้ออ๋อแล้วก็ท้อนตรงเจี๋ยตรงหัวอีหัวเมื่อจอบเราจะเจอไปคำไหนเจอซื้อแล้วก็ตรงจะเจอเจี๋ยการเด้งอ๋อเขาแกกูเล็บลงอ่ะเดี๋ยวช่วยอ่ะช่วยเจี๋ยอีป้อยอ่ะช่วยรองม้อดัวรองม้อจบเราต้องพอตัวตอนนั้นเจ้าช่วยลงตาส่งเนอะเนาะส่วนเต้าเจ้าจะเล่าเลยน่าอยากเลยยิ่งงงว่ามาตาส่งเจ้าอินดานังเจ้าเสียวน่าเจ้าอีจะเล่าจะหล่อเลยมั่วเจ้าตัวยูยูเราสาเจ้าชิมมั่วเราก็มั่วเท่านั้นเจ้าตาส่งน่ะต้องนอนวันหนึ่งส่งด้วยเนี่ยผมได้เจียต่อเจ้าหนึ่งอีชาติชาติตัวที่ตัวอย่างถ้าฉันมันทำทีทำใดน่ะเจ้าโมกี้เราหัวเจ้าร้องเลยพอกูเนี่ยพ่อเจ้ามีตัวตัวนั้นแต่เจ้ามาดีมอดรอมันจะก้ามอดรอเจ้าหนึ่งมูชิโตเกเลยได้ช่วยในยังทาไรรวยมั่งเดียรีก็ต้องบอกในอย่างเจนถ้าถูกวันนึงเขายกไปได้เจนเขากู้ไปหนึ่งเที่ยวเจกู้ป้าโตรงเกลี่ยหอยังลีนายรงเกลี่ยจีตึกคอรงจีหลังหัวรอนอเทจีกูฮะก็พ่อเราจะพ่อตัวสัตว์ต้องรอหัวหน่อยมิสัยก็เลยอย่างพ่อตัวสัตว์ต้องอย่างก็พ่อตัวก็สัตว์ต้องไหนมันเด็กอากูน่ะยังก็ตัวเฟยเท่าก็ตัวสัตว์ต้องยาเตี้ยมว่าจะหนีจะซีเนี่ยยันลาบว่าเนี่ยไทยนะเนี่ยแล้วสาโตเจ้าหมกคอมอเทนเดอร์นะยังมึงไทยเท่ามึงยันลาบมาเลยให้ยาจะเขื่อยาอีจอเหล่ามอมอตาส่งเจหรือว่าชิดชดโตเท่าจ้ะภาษากับว่านั่งเราพูดเจ้ามึงยันนั่งเท่าก็มันภาษาต้องจะกูจะเจ้าก็จะจ่อก็ท่านนั่งไอตัวกูอยู่ว่านั่งใช้เท่าว่านั่งใช้ว่าคอเราโตดิข้าวตัวใช่ข้าวตัวข้าวได้ใช่ไหมอยู่ข้าวไม่ใช่ไหมอย่างตัวนั่งรอเที่ยลูกชอเที่ยงมิใช่ไม่ชอบแต่ก็ก็พอตัวภาษาต้องชอบจ้ะอย่างไรสุนอ้อสุนอ้อจ้วงใช่อ้อแล้วก็นั่งรอแต่ก็มันก็เราจ้วงกูจ้วงแล้วเราจะใครอ๋อจ้วชาอีออีเราจ้วส่วนอ๋อส่วนอ๋อจ้วชาอีอออีเราจ้วนั่นน่ะยาตัวบริษัทต้องหย่อนเรื่องที่หอยเตียงสาตัวช่วงเขาหม้อหล่อหอยตีเต้าจะเผาเต้าน่ะมบก็พอตัวเฟยได้ใช่หม้อสาต้องหม้อเฟยอีใหญ่จ้วอีจ้วจ้าจ้วแล้วหอยป้อนเต้าเฟยแล้วจะป้อนเต้าบ้านนั่นน่ะยาเจตัวเฟยโชว์เดียยีเล่าหน่อยอ่ะยีเล่าได้ใช่ไหมโชว์แต่ภาษาอังกฤษนะเจตามเผาเทียอย่ายิ่งกับลีโดนหนักเขาจะมองเจนี่บอกยีเล่านะเจโชว์ตัวอ๋อตัวหนึ่งแต่เล่าเทียโชว์แต่อเมริกาหน่อยอ่ะเจยินเดินหน่อยเจเผาก็ภาษาไทยก็ตัวช่วยก็อยู่ไอ้คนนั้นลีจันก็จะช่วยกันหน่อยย่อเทียก็มวยจ้ะเอาเหรอเออตัวอยู่พวกตอนหน้าผมตัวอยู่อะไรกูยิ้มหัวที่หน้าไม่ลงน้ออินาเป็นจุดผ่าอินาเป็นจุดผ่าอย่างมีหน้าเป็นจุดผ่าจะใส่เต้าเดียวยังมันเต่าเงี้ยบ้านเนี้ยเงี้ยยันลาเงี้ยมีการมาอุจป้องใช่ไหมเงี้ยมีการมาอินเชยเจลิกเก่าดอลลาร์เดินนะเก่าชีดอลลาร์เต็มเดียวมีป้องนะเก่าชีดอลลาร์เต็มเดียวนั่งแอร์ลอยอย่างนี้ก็เออยี่เลยชิมหัวใช่ไหมลอยกูยิ้มหัวที่ชีช่วยสีนั่งมันใช่ยังจ้าเจ๋งเลยฮะเจ้าไงโอ้เจ้าได้เจ้าได้เหรอซะพี่ดินแต่นั้นเรื่องที่ฮะสาวตรงกิจงก็แล้วในฮะหลังเราพ่อชิถัดจีพ่อฮะมาลีชิถัดสนเดตรงกิจเรื่องที่สายย้อนนายจีก็จะก็ฮะเจ้าวันนั่งเที่ยนเอาไปอ่ะวันนั่งตัวเชื่อชงอ่ะลองหา
แต่วันน่าจะมาชิโตโอ้นั่งเชยกตัวเป้จุดแต่ช่องมันก็โอ้เพราะที่เป้ตึงอยู่ที่เป้จะกูยังวันนั่งรอหน่อยโอ้ยังจะมีอยู่จะที่อยากเป้จุดแต่เป้จุดต่างอืมตัวน้ำมันนี่ตัวเท่าเนียนไทยจนนอนนั่งเชยก็ยังตัวต้นจ้ะตัวเป้จุดที่ยังตัวร้อยจุดช่องว่าโอ้เออตัวล้อหน่อยโอ้ตัวว่าจะพอสั่งน้องคอยเจที่อยากเป้จุดแต่ไปจุดชี้เราไปจุดตรงเดี๋ยวนะอืมเสือแค่เจนั่งเราอย่าตุ้ตู้หัวมาโอ้โหสนุกตอนนั้นทำอ่ะโอ้อืมเสือเจนั่งแค่อย่างเดียวโอ้เจกูให้เจ้าเนี่ยมันจะเสียพอรู้ท่านนั่งแค่อย่างไปเออมึงใช่เออใช่พอท่านนั่งพอเจ้านั่งอ่อนนั่งตัวเป๊ะจ้าช่องเลยเนอะเออย่าเลยเตียเป๊ะเจ้าเกออ่อนนั่งไม่ใช่นะเจได้เจ้าเจ้าเนาะขอตื่นอย่านึกถึงเขาหม้อหม้อมังกรนั่นหรอฮะสาใช้แล้วยาสาคอแล้วเจนนี่เขาตัวอ่อนกับพ่อใช้แล้วนี่เราเลยนะคอเราเลยทาเราล้อลินเนาะโอ้แล้วยานะพ่อวันนั้นเราเต้ามาไปเจ้าช่องหน่อยเจนทาเราล้อเลยอย่าพ่ออย่าก็เนี่ยด้านเราจะเตี้ยกับกูสีตัวสีช่างไงไปเยอะก็จะเขาที่เขาเลี้ยงกันหรออืมเที่ยวเลี้ยงได้สีกูเราจะทั้งสาวกูจีว่าตัวกูเนี่ยจะทั้งสาวนะเจกูว่าเที่ยวดูหรอกูอยู่ดูเจกูไม่ยังคอนเลียจะตรวจเราซึโอ้ยแต่กูเจก็ว่าเลยเราชิดตัวซีก็ดีเนาะว่าจ้าแต่กูต้องใช้ปอเนี่ยอืมก็จะช่างเราเลยที่ชิดตัวจืดเนี่ยโอ้จะมาอยู่วันนั้นเจเนาะตั้งป่าก็ใช้ตัวใหม่รู้นะมันใช้ซื้อหื้อเชียร์ซื้อเที่ยวรู้นะมันเนื้อหม้อป่าวันเนื้อไม่ตัวอาทิตย์ตรงนี้ยอดของเราตรงนี้ตัวอาชีเน่ตอนเด็กกูชิบหายน่ะตุ้มหล่อเหรอใช่ตุ้มหล่อตุ้มวันนี้วันนี้อ๋อตุ้มนอนนะแล้วใช่ไหมเนี่ยตัวทั้งไข่ได้ตัวน้อยตัวน้อยโอ้แล้วชิบเจ้าวันนี้ที่มึงอยู่อ๋อตุ้มนอนกูเนี่ยนู่นสองที่มึงอยู่อ๋ออีกคู่น่ะจะหลับเต้นน้องเต้นเออเด็กก็อยู่นั่งเด็กก็อยู่จุ๋ยอยู่จะบ้านตรงมาทำท้องพอเตยจะทั้งไข่นั่งโบซึอืมเจเตยทั้งไข่ก็สองร้อยใช่แล้วเจ้าแล้วแค่เป๊ะตู้ถูวันแต่ถ้าที่เจยังเชื่อเราหรอเจ๊อ้วนป้าตากะเจ๊ส้มเลยใช่เลยยังที่เราเลยแหละก็สาถ้าเจ๊ตุ้งตีก็ชิโตเจ้าเท่าก็ชิโตวันนี้ก็หลับตัวสีใช่ก็พอช่างเลยไล่ก็มาเอ๊ตุ้งตีมาเจ้ามือสีช่างสุดเท่าเจ้ามือสีช่างเจ๊ยูกูชิโตอ้วนด้วยเจ๊มึงถ้าเจ๊จีเล่สีช่างให้ยูกูชิโป้วเท่าหลับให้ข้อยนอนโต๊ะตาไปตรงเนี่ยแล้วตุ้งตีจะกูก็เลยยังสาวได้สีเลยน้องมาสีดูกูเจ้าเนาะโอ้ตัวเนียนใจไปเจอเจ๊อะแค่นั้นเออน้องก็ติดเดาะอ๋อเจ๊กูซื้อวัวยี่ยี่แล้วจ่ออย่านั่งป้อนนั่งเยอะนั่งสูงจังเนาะแต่กูว่าเจ๊กูเนี่ยจ่ออย่านั่งถังสารนั่งฮัลโหลกูซื้อเจ๊กูจีวัวไล่กูเนี่ยจ่อเลยโอ้กูจีวัวไล่ฉันเอาไปแล้วเราของเนาะกูเนี่ยที่หัดเดียโอ้จะก้อยกูที่ฉีดจ่อเลยก็จีไล่กูจะนั่งอินร่างก่อนน่ะโอ้เจเกียวนั่งเจพ่อก็จะทำเจแค่กูให้เหรอไอ้แต่กูมาอยู่เจอรวยในเหรอเจกูหอจะเลี้ยงมูช่างไงกูชิบอย่าอยู่ว่าเต่าเราชิเต่าให้นะเจอสีสีหันเดียวมูจ่าให้ก็อยู่เจอแค่เจยี่ห้ออีชงเนาะก็อยากเขาอยู่อีชงแล้วใช่ไหมก็ตุ้ยจีเราตุ้ยจีเต่าจอก็เนี่ยก็จีมูช่างขอน้องสิเจชอบเราเจยี่ห้อก็เจอตุ้ยซีฮือจะไล่ตุ้ยซื้อเฮียก็จะไล่ลงทุนเจตุนั่งจ่อเราแล้วชีเราก็แล้วเราจะร้องเราก็เจก็วิ่งชงเจก็ปวดวิ่งชงเฮียเจก็ปวดเจเดี๋ยวก็ขอเคลียร์เจก็เจ้ามือขอต่อแต่เจก็ช่วยยังปวดรู้มั้งหรือซึมอ่ะเจ๊เจกูจะนั่งเจแล้วเฮียนั่งเที่ยวเลี้ยงเจแล้วก็ยิ่งจ่อนะกูว่าตัวยี่ท่านั่งเจแล้วตัวกูจ้ารถท่าอยี่ท่าแค่สองเจซึ่งเจกูว่าอ๋อท่าต่อซื้อเฮียกูละโอ้เจเจแล้วตัวแค่รถท่าว่าเธอถังอยากกินต้องมีถังน้องน่าอยากกินน้องยี่ถ้าเธอถังยี่ถังน้องนะถังน้องนั่นถ้าถังยี่ถังน้องเที่ยวยี่รถท่ารอยี่ถังน้องยี่ถังที่อี้ยี่ถังที่อ้อโถเราจ้าเที่ยวท่าเรานอนยี่เราด้วยบอกกูหมุกคออี้ตู้ตู้ที่ชั้นโหลอยากแต่เราด้วยบอกกูใช้ตรงยี่ที่หมุกคอหนูอยากตู้ที่ตู้ตรงรอยี่มาเราจ้าท่าเรานอนอย่างเงี้ยเราเด็กก็จุ่มคอหนูรอยี่เราจีโต้จ้าเนี่ยเจ้ามาลีเสียชีวิตเจ้ามาลีตัวถูกต้องกูว่าน่ะถูกต้องก็ว่าเจก็หูดอกกูเองกูตัวช่างฮะตัวช่างไงก็ชี้ฮะแล้วเจแล้วชุบป้อนตรงตัวเจยี่ช่างซะก็ได้ก็ช่างได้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 
จจะโตจะโอ้ยาจีมันมาปัดตัวนี่เนี่ยฮะเจ้ฮะเจ้อยู่วันนั้นเชียงเจ๊ยังกบอยู่เหรอตัวช่างไอ้ปวดยาไอ้นั่งเตี้ยนะใช่ไหมอ่ะเจ้เนาะพอมาทาล้อเลยน้องเนาะวันนั้นตัวไปจุดลูกเชียงเลยว่าไปจะเนี่ยจะสีเลยจะจองก็จะหมดจะเช็ดจะได้ชิ้นให้ยาได้ยังเชียงที่เขาหม้อม่วงกันโลเขาเดี๋ยวตัดต่อยอดดูตัวกันนี่กูเองจะเขาจะช่างเนาะเขาตัวสีพ่อสีเชี่ยเขาไปช่างแล้วอ่ะเขาเดี๋ยวสมัยเนาะเออเจสมัยเนาะเจจะมันจังกี่เจเชี่ยเดี๋ยวจะจังเลยซื้อนมาอย่างเจกูเขาจะช่วยจ่อไปจ่อช่วยจ่อกี่เจกูเจเล็กที่เขาเดี๋ยวสาใช้หม้อใช้เงินเนาะพ่อใช้ที่เชี่ยนี่ใช้เน้นดอกกัวใช่ไหมล่ะไม่ยอมวันนั้นใช้เน้นดอกกัวแล้วที่ดอกก็ยี่ลิใช้ไอ้มั่วใช้ก็เราใช้เราโอ้ก็ต้องใช้ใช่ไหมยอมเดี๋ยวเล่นเด้อใช่ไหมเนี่ยดอกกัวที่เรากัวนั่นมาก็อวัยเจได้ถอยที่ตัวเนื้ออย่าทุบด้านอ่ะก็ไม่ใช้ตรงเจเราจีตัวคอเจียของหัวเจียเราจีคอเจียหนึ่งทับทองโอ้ยี่ลิใช้ซื้อนะเจใช้ตรงหมดแล้วจีคอเราจีเจลินเดอร์เนอะจะรีพ่อให้น้อยเหรอตากูเจียหยกขอวันนั้นเชียร์สิเจียอย่าเตี้ยมาร้องเจ้าร้องยงกี่กูเจียตัวช่างกูตัวสีใช่ป่ะช่างเดอร์น้อยเท่าเหรอเจียพยานได้จ่อยทำไมเหรอเออเจียตัวช่างใช่ป่ะก็จ่อยพ่อเลยจ่อยนั่นน่ะเจียจะเนี่ยจะสีลังที่ห่อสาใช้หม้อใช้กันเราตัวใช้เด็กพ่อน้าตาลีพ่อตาวุจจอพ่อตุ้มเบสต้องเทียสาตัวชั่วเทียสาใช้หม้อใช้กึ่งสาตัวคอเราพ่อคอตาวที่ชีนะเออกูตัวจุจจอพ่อตุ้มเบสต้องมันได้จัลลานี่ห้องหูเราพ่อถาตาวนะพ่อนะเล่นแต่ลูกเชียงเล่นเด้เลยเจ้ากูจอมุจจอมินใช้เพื่อที่จะเป็นแม่ชิ้นจีด้วยนะ